10억짜리 아파트 층간 소음 복수한 썰푼다. 새벽 6시에 출근해야 해서 일찍 잠자리에 든 나는 어김없이 쿵쾅대는 윗집 때문에 잠을 설쳤어. 오늘은 그냥 못 넘어간다. 그리고 윗집에 올라갔음. 최대한 예의 바르게 밤에는 애기들 뛰지 않게 조금만 신경 써주시면 좋겠습니. 하는데 말도 끝나기 전에 문을 쾅 닫는 거임. 아 진짜를 만났네. 다음날 퇴근하면서 마트에 들러 푹신한 실내화를 4켤레 사서 윗집에 올라가 웃으면서 제가 싸우려는 게 아니에요. 실내화 이쁜 거 사왔으니 이거라도 신으신 곳 조금만 배려해 주시면 안 될까요? 했더니 애기 아빠가 나오더니 당신이 뭔데 우리더러 실내화를 신어라 말라요? 죽고 싶냐? 이러길래 집에 내려와서 실내화 쓰레기통이 쳐 박아버림. 직방을 바로 열어서 검색 시작함. 지금 사는 집이 자가인데 복수를 위해 월세살이를 하기로 결심함. 그때가 가장 추운 1월이었고 나는 층간 소음 없는 꼭대기층에 이사가서 숙면을 취함. 그리고 내 아파트는 창문 다 떼고 칼바람 들어오게 두고 실내 온도 제니 영상이도 며칠만 더 놔두면 영하로 내려가겠지? 정확히 3일 뒤 모르는 번호로 전화옴. 사장님 죄송한데요. 창문 좀 닫아주시면 안 될까요? 보일러를 아무리 세게 틀어도 집이 냉물입니다. 난 대꾸 않고 전화 차단받고 겨울 내내 창문 열어놓음. 딱 2달 만에 윗집 이사감 크크. 난 다시 월세집 세입자 구한 뒤 빠르게 컴백호.